ส้มจัดตะลือเปียสับสคริปรู้จัดตะลือสัญญากันดังดำไปตัวบานในวิดีโอทำไมทำไมส้มออกุนนี่เป็นเรื่องขมายส้มจุนเรื่องติงเตะขมาក្រោយពីរៀបការហើយថ្មីថ្មោងស៊ីថាននិងមេលីដែលជាប្រពន្ធក៏បានដើររកទិញដីមួយកន្លែងដើម្បីសាងសង់ផ្ទះតូចមួយរស់នៅចាប់ផ្ដើមជីវភាពគ្រួសារថ្មីរបស់ពួកគេអ្នកទាំងពីរអ្នកប្តីប្រពន្ធនេះបានជិះម៉ូតូរបស់ពួកគេដើរមើលតាមទីជនបទដើម្បីរកមើលដីដែលមានតម្លៃសមរម្យពួកគេជិះពីភូមិមួយឆ្លងទៅភូមិមួយរហូតបានទៅដល់ដីមួយកន្លែងដែលមានផ្ទះឈើសង់ស្រាប់ក៏ប៉ុន្តែមើលទៅជាដីនឹងផ្ទះទុកចោលអស់រយៈពេលយូរឆ្នាំណាស់មកហើយព្រោះផ្ទះរៀងចំណាស់ហើយនៅជុំវិញរបងលួសមានដុះស្មៅសុបត្រុំនៅជាប់នឹងទ្វាររបងដែលស្ទើរតែដួលរលំមានស្លាកដែលសរសេរថាដីនឹងផ្ទះសម្រាប់លក់ជាមួយនឹងលេខទូរស័ព្ទទំនាក់ទំនងប្តីប្រពន្ធទាំងពីរអ្នកនេះឈប់ម៉ូតូនៅនឹងមុខរបងរួចប្តីក៏សួរទៅប្រពន្ធថាផ្ទះនេះយ៉ាងម៉េចដែរអូនដីធំទេតើបងតែផ្ទះនេះមើលទៅទុកចោលយូរហើយណាមួយដូចជារៀងឆ្ងាយពីផ្ទះគេផ្ទះឯងផងផ្ទះបែបនឹងហើយថោកអូនបើគេលក់ត្រឹម 3-4 ម៉ឺនអីយើងអាចសល់លុយខ្លះទុករកស៊ីទៀតណាប្រហែលមិនថោកដល់ថ្នាក់នឹងទេដឹងបងដីនឹងផ្ទះនេះធំដែរណាបងខលសួរគេសិនបានដឹងព្រោះផ្ទះនេះមិនមែននៅក្នុងក្រុងឯណាហើយនៅដាច់ពីផ្ទះគេឯងផងនិយាយចប់ស៊ីថានក៏យកទូរស័ព្ទខលទៅលេខដែលនៅលើស្លាកនេះមិនប៉ុន្មាននាទីក៏មានសំឡេងបរោះម្នាក់ទទួលទូរស័ព្ទឆ្លើយឆ្លងល្វើយល្វើយមកថាជំរាបសួរអ្នកណានឹងខលមកមានការអីដែរជំរាបសួរបងខ្ញុំឃើញផ្ទះបងដាក់ស្លាកលក់ទើបខ្ញុំខលសួរផ្ទះនឹងដីនឹងលក់ថ្លៃប្រមាណដែរបងអូផ្ទះនឹងដីនឹងលក់តែ 5,000 ទេលក់ចោលព្រោះអត់មានមនុស្សនៅមើលថែឬយ៉ាងដូច្នេះភ្លាមស៊ីថានងាកមករកប្រពន្ធញញឹមខ្ចឹមមីលាឃើញប្តីញញឹមយ៉ាងដូច្នេះក៏ញញឹមទៅវិញរួចសួរតិចតិចថាយ៉ាងម៉េចបងគេលក់ថ្លៃប៉ុន្មាន5,000អូយរួចហើយស៊ីថានក៏បន្តនិយាយទូរស័ព្ទជាមួយនឹងម្ចាស់ដីនឹងផ្ទះដើម្បីតាក់ទងគ្នាធ្វើលិខិតស្នាមនិងប្រគល់លុយអ្នកលក់បានប្រាប់តាមទូរស័ព្ទឲ្យមកជួបគ្នានៅមុខផ្ទះនេះនៅពេលល្ងាចពេលដែលថ្ងៃលិចផុតបាត់ព្រោះគាត់រវល់ពេលថ្ងៃហើយទំនេរតែពេលយប់និយាយគ្នាត្រូវអស់ហើយស៊ីថាននិងប្រពន្ធក៏បានជិះម៉ូតូត្រឡប់ទៅផ្ទះម្ដាយឪពុករបស់ពួកគេសិនរង់ចាំដល់យប់បន្តិចទើបយកលុយមកធ្វើលិខិតស្នាមប្រគល់ផ្លង់ពេលដែលទៅដល់ផ្ទះអ្នកទាំងពីរបានប្រាប់ដំណឹងនេះទៅដល់ឪពុកម្ដាយធ្វើឲ្យឪពុកម្ដាយរបស់ពួកគេសប្បាយចិត្តជាខ្លាំងក៏ប៉ុន្តែឪពុករបស់ពួកគេដែលជាអ្នកពូកែសង្ស័យក៏និយាយទៅកាន់ពួកគេថាជុំថោកអញ្ចឹងតិចមិនមែនម្ចាស់គេជាអ្នកលក់ទៅកូនមិនទាន់ដឹងដែរឪតែចាំមើលសិនពេលជួបគ្នាចាំខ្ញុំពិនិត្យលិខិតស្នាមឲ្យច្បាស់លាស់អើមើលពីនិតមើលឲ្យត្រឹមត្រូវណាក្រែងតែគេអ្នកមានគេខ្ជិលទុកដីចោលតែដឹងចាំមើលតែជួបគេសិនតើមើលមិនយូរប៉ុន្មានពេលវេលាដែលណាត់គ្នាក៏បានឈានចូលមកដល់ស៊ីថាននិងប្រពន្ធបានជិះម៉ូតូមកផ្ទះដែលពួកគេចង់ទិញពេលដែលជិះជិតដល់ពួកគេក៏បានឃើញបុរសម្នាក់កំពុងតែឈរកាន់ឯកសារមួយដុំនៅក្នុងដៃនៅខាងមុខរបងផ្ទះបុរសនេះមានរាងស្គមស្គាំងទឹកមុខស្លេកស្លាំងដូចជាមនុស្សមានជំងឺប្រចាំកាយមកជាយូរឆ្នាំណាស់មកហើយនៅក្បែរគាត់មានស្ត្រីម្នាក់មានសភាពរូបរាងកាយមិនសូវខុសពីគាត់ប៉ុន្មាននោះដែរពេលដែលអ្នកទាំងពីរជិះម៉ូតូទៅដល់ទើបបុរសនិងស្ត្រីទាំងពីរអ្នកនេះបានប្រាប់ពួកគេថាពួកគាត់គឺជាម្ចាស់ដីនឹងផ្ទះហើយបង្ហាញលិខិតស្នាមដល់ពួកគេស៊ីថាននិងប្រពន្ធកាលបើឃើញលិខិតស្នាមហើយក៏យកមកត្រួតពិនិត្យឃើញថាអ្នកទាំងពីរនេះជាម្ចាស់ផ្ទះនឹងដីនេះពិតប្រាកដមែនទើបយល់ព្រមប្រគល់លុយឲ្យទៅអ្នកទាំងពីរពេលដែលប្រគល់លុយរួចហើយទើបបុរសដែលជាអ្នកលក់ដីនឹងផ្ទះនិយាយមកកាន់អ្នកទាំងពីរថាផ្ទះនេះសល់តាំងពីដូនតាខ្ញុំមកម្ល៉េះគ្មានមនុស្សនៅទេបើជម្រះស្មៅជុំវិញនឹងជួសជុលកន្លែងធ្លុះធ្លាយមនុស្សអាចនៅបានហើយតម្លៃប៉ុណ្ណេះមិនថ្លៃទេព្រោះខ្ញុំលក់ឲ្យមានមនុស្សមករស់នៅខ្លះកុំឲ្យផ្ទះវាស្ងាត់ទេ
อดไอที่บ้องเตะตุกเจ้าหนึ่งจังบ่อดมีนมนุษย์เมื่อทายใกล้แต่อดอ๋อกล่าวเด็กขยมติงหายขยมนั่งจมเรศมาหายนั่งจุ่มจุ่มเตะในอ้อยบานสะอาดบ้าปุ๊กขยมเลี้ยตัววิ่งสันหายถ้าหายเนี่ยเตียงปีก็บานได้จริงตื่นจมในไอซีท่านนั่งประปุ่นก็บานตะลับเติบเตะระบบเอปุกมาได้ระบบปุ๊กเก๋รงจำสายล้างเติบนอมขณีมกจมเรศมานั่งจุ่มจุ่มเตะนี่สำหรับรุ่นหนึ่งไอ้ล้างเนี่ยเตียงปีปะได้ประปนบ้านมกจมเรียสมาหนึ่งสำอาดพเดะได้ปุ๊กเก๋เติบแต่ติงหายทำไมทำเอาปุ๊กเก๋เถือกะตั้งปีประลมระหดดอลทั้งไงเล็กพอดบ้านเติบมกองกุ้ยเนื้อเกรกรำพเดะดำใบสมระเปิดได้กำปองสมระเนี่ยเตียงปีก็บ้านลือสำเลงโดยจีเมียนมนุษย์กำปองแต่เบาพเดะเนื้อคังเลือมีเลียได้เจียประปนก็สัวปะได้ท่าบ้องโดยจีเมียนมนุษย์เนื้อเลือพเดะมีนมนุษย์มกปีน้าโอนพระเตะตกจอลยูนจังบางมีนมีนแต่ขมเอามีเลี้ยลือประดัยโปลเปียอย่างโดยเฉพาะก็บางพเนจรทมๆหายลุยอัดตะเมือคางเลือสิท่านเคยประปุ้นคลายโดยเฉพาะก็โปลลางทาเมื่อไอ้เตะตกจอลยูเวตัยแต่มีนขมเอาหมกหนึ่งจังไอ้ดอลเปลจูจูหายในมุนโลกสดมุนไอ้ในไอ้เต๋อเวตัยหายถ้าหายสิท่านก็เงือบโชหายปรับประปุ้นบรรทออตีนต่อยึงเตะเตะซันจำสายจำหมกเถื่อบรรทออตีนมันอยู่ปนมันพเตะระบบปุ่กเกาะบานสำอางนังจุ่มจนลังวิ่งสาจิตทำไมหายเกาะบานนิมนต์โลกหมกสดมนลังพเตะจอบสอบกรุบได้เตะนิทไวตบัดแต่บานอริบจอมปิธีลังพเตะหายแมนก็ปนใต้ขมอยในขนมพเตะหากมันบานอรุณีตื่นนานุตีในประปุ่นแตงปีเนี่ยนี้ก็มันบานดังได้ท่าขมอยดังในขนมพเตะนี้คือจีขมอยตายหาวสลับตั้งปียูยีนะหมกหายตัวจีเนี่ยแตงปีเนี่ยในประปุ่นบานหมกรู้นึกขนมพเตะนี้มวยระยะหายก็ดอยเจ้าก็ปันท้ายขมอยดังในขนมพเตะนี้มันต้อนตื่นนานุตียบมวยปุสรนได้เจียนเนี่ยผมบ้านจีกองรบกวดหมกปีเลงพเดะบองปอนจีโดนมวยรบกวดกัดตามพลังนี้เปิดดกวดจีหมกดอลหมกเตะก็บ้านเคยพเดะนี่เมียนสพีตรดตรมบะใบโดยจีพเดะได้ขมิ้นมนุษย์รุ่นหนึ่งกวดชุบกองหายก็ลอนหมดติดติงเอ๋ใครพเดะนี่กิตูปแต่ลางหายติดตาไม่บ้านจีบะใบออกวุ่นหายดอยมันออกจัดกวดก็บ้านโจปีเลงกองรบกวดหายด้าเตออาดเมือตามหมดรบองรุมปิดนู้ชายก็จับดำลูกจอลก็ทะเลมกรงเกิดสลักเชื้อจุกมกปะเรียงกายระบอกก่อนลูกกอดกระเลงตึงมือเลยก็บานเคยขมอยบรอจีมาจับแต่องคุยเนื้อดำโบลแต่หายจังอลมกก่อนจำนายไอ้เนื้อเปะก่อนดาวดำโดงดาวดอกจัดกรรมจนดาวแต่เมียนขมอยใส่ดาวจีประปุ่นระบอกขมอยมาจับแต่เอาดำโดงสมยงกบาลจ่อมกกระอมทะเลอันดัดประไวนาในปูสรนเคยหายบาดสะหลังจรงางหายดูลพงากร้อยสนหลับบัดสมาระใดอ้อมุ้ยสนตุถมเปิลดากอดพญาหลังหมกวิ่งก็ประญาประญาลเตียงกองระบอกกอดแทะยังเลื้อนเจ๋งปีพเตนีปรึกล้างกอดบานยกดำนังนี้ตะปรับดอลเอปกมาได้ระบอกสีทานดำใบอ้อยมกปรับใดประปนสีทานอ้อยเรือพเตะจิ้งปลุกปูสรนนี้กอดทลอบดังประวัติขมอยมาจากพเตะแตงปีกอดบานดำน้าปรับเอปกมาได้ระบอกสีทานอมปีเรื่องร้ายขมอยแตงปีนิทาการดามไล่ประดัยประปนเตียงปีเนี่ยนี้จุ่มเปะบํานอลเก๋หายพิจิยมลุ่มเตะระบบคลุนดำใบดอกบํานอลก็ปนแท้ลุ่มยังนะก็ลุ่มมันจริงซะโดยสารแต่ปุ่มเก๋ลุ่มถลายเปย์มาละหายเนี่ยคอลหมกมาดองนะก็มันได้เจตรถลายขณีนุได้บํานอลก็จุ่มเปะขมีนประซองเก๋หายเก๋ตามตีสังรอทั้งไงเตะก็ลุ่มมันจริงปัญหาจวนเลอปัญหาเพื่อเอาบรอดเจ็บประดัยการวิบัติพลอยจัดยังทงนทงโงหยบมวยปะได้ก็สำราจัดสำหรับประปุ่นระบอกขลุนรวยหายสำหรับขลุนไอจีกราวสลับขนมเตะอย่างอันเอาอัทอมเนี่ยพุ่มบานเฟือบนเอาหายได้ใต้ประหารจีขมอยนี่ในจวบจมเปะนังเตะระบอกขลุนหรืออย่างนาก็มันดังบานจีคล้ายตัวจีขมอยเยี่ยมเตะนังใดระบอกปุ่กเกกอดบานปราบติดถาขมอยนี่ลงสหายนะเมียนหยบมวยกาดปุ่กเกเติบแต่สลับดมบงปุ่สรุนบานตัวลุยใบสวายในขนมเตะนู้ใต้ตรึกขมอยแตงปี
ีลงดอยมันเนี่ยเทเวจีลุนจ่อปีจนดาวเตะนึ่งมันเนี่ยเตี้ยยกจึงตัวตุบหนึ่งดับโบลเตะหายสมยงกบาลจ่อหมกกระอมทะเลอันดัดยังเวงอันไลเทเวอ้อยกัดเพยลูกประลึงมาดองรวยหมกหายเออปกมาได้รบบอสิทานบันลือหายก็บ้านตอบเตอร์ปุสรนวิ่งแดงสำได้มันใส่จืดหาแต่คนขยมวิสูตรมุนหลังเตะหายหายขมอยนุ้ยเหมือนอาจในบ้านเตี้ยตีเมนนั่งหลับบ้องสูตรมุนหายหายขมอยยิ้มเหมือนในเตี้ยตีบ่าวเหมือนจืดมาหยุบนั่งมันตะมือคลุนไอตื่นขมอยนั่งเลือดตะโบนเตะหนุ่ยหายตุ้มเลือดดำดงหลังก็ฮิตฮิตปรับจบหายปุสรนก็บ้านได้เจนปีเตะรบบอเออปกมาได้รบบอสิทานจำนายแอนเนตแตงปีแอนเน่มันอ่อจัดสอหลายก็สมรจัดท่านั่งตะมือเตะรบบอสิทานเกลียยุบนี้ดำใบเอาดังฉบับมันอยู่ปนมันเวลียุบก็เชียนโจลหมกดอลเอาปกมาได้ระบบสีทานก็บานจีมาโตระบบปุกอดดำใบหมกโลบเมลเอาเขินตัวพเนจรเปลดดำหมกดอลปุกอดก็ชบในกล่อมดำเชิดทมมวยดำหายพิเยี่ยมสำลังเติมเมลเตะระบบสีทานจำมวยสันตุหายอดตอนเขินมีนขมอยนาจังหมกซอเติบเอาปกสีทานในใจหลังทาเมลโจมีนขมอยหมกปีนาโยผายชกายก็หลู่แต่มันคืนมีนขมอยปีนาพองเฮ้ยกดสรุนนี่เจ๊แต่ทาติดดังเวียมันได้ขมอยเจ๊เหยาคืนกรุบมันนุ๊ดเต้เวียต่อแต่คืนเหยาใจดอนไอ้เนาะรุมปิดนุ๊ดจ้อก็ทะเลหมกหายชกายก็หลู่ละเว้ยละเว้ยมาได้รบบอสิทันกำปงแต่ปรังสำลังมือเติบเตะนุ๊ดก็สับแต่เมียนได้มวยตระเจะตระเจะแก้สมารบบอก่อนลูกกอดกระเลยหมกมือเคืนขมอยใส่มวยโชว์สายสัญญ์ดักก่อนหมกหมอดขมอยระเลระลุยพเนจรเลียนถมถมมาได้รบบอสีฐานเคยหายไพลังเล็กนมดะสมปนหายจ่อปีเลอมาโตสันสำสันสำรวยหายกระดจอดประเดมันบานปรับประเดยท่าเมียนขมอยในคางกรอยสหลายรีไอประเดยรบบกวดวิ่งอังกุยดะได้เลยจังโกดมาโตหายเจ๊ใต้รูแต่มันเองดอลเปิลดอลกวดรูขมอยเจ๊แต่งูกบาลหายเนยยท่าอ่อหออึมหึมตามปีกรอยหยุบหายใกล้กลูใต้มันคืนมีนขมอยหมกปีนาผองอ่าฮะเฮ้ยกดสรุนนี่เจ๊แต่ท่าติดดังอือเฮ้ยจำมันติดติดบ่อดคืนยังแต่วิ่งอ่าฮะอือดอยสิกได้เงืองชงอลปลุกมันลือประปุ้นหมอดก่อเอาไว้กลายปีอ่าฮะหนึ่งหึมกัดก่อกระเล็กหมกเมลคืนขมอยใส่หนุ่องก้อยในเลือดมดโตปีกลอยก่อนกัดพเนจรบาดเสาะลางโจงขมอยนุ่งกบานยนยมดักกัดเทือกบานงีเงือลงกัดดอยนี่ยีดอดได้ดอดได้ท่าอือฮึเปิลดัลกอดกระเลจหมกวิ่งก็เคยขมอยโปรโชว์หนึ่งหมกมาโตระบอกกอดรุ่ยนี่ยีหมกกันกอดท่ามันลูกกรุบขณีมันจังเคยขมอยตีเจ้าเนี่ยระบบพเนจรอย่างน้าบานจะจองคืนขมาวีฮ่าเออพวกระบบสีทันเจาะไปเลยมาโตอย่างประยำหายรถอย่างเลื้อนเจนปีกันไลนี่ปรกล้างปุกกอดเพยเนี่ยหนอกระล้มพวยเนปเตะปรมแตงบานหายกนแตงปีเอาตะจูบเนปเตะระบบปุกกอดดำใบปรับปุกเกอออมปีเรื่องรายขมอยแตงปีดันเนื้อหนังเตะหนุ่มสิทานบานสดับหายก็ปรับท้าเกมันได้บานเคยขมอยหนุ่มเตะแต่ทลอบบานลือสำเร็จจำไหลจำไหลจำนายไอเมเลียกลอยปีบานลือเออปกปะได้ปรับแบบหนุ่มเนียงก็มันเฮียนตะเกยเนปเตะหนุ่มติดได้คือเนียงเอาปะได้ระบบเนียงได้มันใส่จีคลายขมอยตะเกยจำเตะตายมันเนี่ยไอหายซึมนิมนต์โลกตะสดมุนบังกราบขมอยนุ่มมาดองเตี้ยในทั้งไงสายมันอยู่ปนมันเวลียุบเกาะบานเชียนโจลหมกดอลสิทานบานเต็งพลายเชอร์คละโยกหมกสายอ่อยขมอยรู้บานอดทุบในเยียรีบรอบทาในอ้อโลกเนี่ยในขนมเตี้ยนี้ขยมบานเต็งเตี้ยนี่หายอ้อโลกก็ปลอมลู่อ่อยขยมได้ทั้งไงนี้เก็บปรับขยมทาเก็บคืนอ้อโลกมันตอนเรือจึงนั่นลอยหนุ่มตีอันจังหายเติบทั้งไงนี้ขยมสายหน่อยอ้อโลกหอบอ่อยใจไกรท่าปุ่มมีนกนจ้าไอนาสายอ่อยรู้สับกรุบหายสวมอ้อโลกเรียบจอมขลุ่นจึงจ่อปลุกเตี้ยนี้มันเมนจิบเตี้ยรบอ้อโลกติดไล่แซนรูดหายสิทธันก็บานลางตะลือเตะ
มวยสันตุเกกบานอาตามบองอุยเตะหมอกเคยขมอยแตงปีนุเลจจิงหมกบายสำนายดัลเกสายอ้อยเกจำนำบานทาเนตแตงปีนุหายดัลเจียเนตลุเตะอ้อยเกเคยหายเกมันเฮียนหมดก่อเอาไว้แตงอ๋อเกนึกอังกุยมือเทือมันดังขมอยแตงปีโชกบายสำนายมวยสันตุก่อเลี้ยบัดวิญญาณหายเตลเลจจิงนึกบายสิทานเทือเอาสิทานพญะเปรินขมอยเพราะก่อบานในเยหลังทายืงลุกเตะเอาเงียนมันลุกนู้ยืงมันบานทาขมอยนู้มันบานดีสิทานเรียงไพหนึ่งขมอยแตงปีนี่ได้รู้ปุ๊กเก๋หมกองกุยตุลมกแต่มาดองแต่บางรถก็ประหารจิตเฟอร์เอาขมอยแตงปีนี่ขังสมบ้าหัดนี่หายเก๋ก็สกจัดนู้นี่เยรกหัดพอลจิมวยหนึ่งขมอยแตงปียับขมอยดอลหายแต่เกติงจิกรรมเสร็จเกตังอหายแต่ยืงใจลุยระบอกไอ้มันบานพองอ๋อจ้าบักยมมันดังท่าจีขมาวบันดังท่าจีขมาวขยมเอาลุยขมาวใช่ไอ้เลิ้งเจ้าจ้าแต่นั้นขยมเต็งดำไหลดับเมินดอลลาร์แต่ขยมเอาจีลุยได้ออกโลกจ่ายบานแต่เธอเอาลุยขยมหมกเวงสันหายไหนขยมนั่งช่วยเธอบ่นอุตุกสอลออยออกโลกติดนะออกโลกจะเจนปีแต่ขยมหายเธอรกจับกำนันทำไมเต็งยังไม่ได้ขมาวแตงปีมือหมกเหนียจ่อลางมวยสันตุสิทันเคยขมาวตรงโดยเจียปีบะสำราจันก้อนเย้ยลางติดท่าน่ะเฮ้ยกุมกึดยูเป้โรคไอ้หน้าบ้านขยมเอาดำไหลถลายหายเมียนแต่งเฟอบอลเอาตีดในบ้ามันตอนเป็นจัดเต้ขยมโปรโมชั่นไทม์จูนจังฮันประเกนประซองอุตุกสอลเอาไอซ์มวยเปิลตีดตายอย่างไม่ได้ขมอยแตงปีกาลบาลือโดยในหายสบายรีเรียนนะเติบขมอยใส่ในเยธาบ้านอันจังไอซ์เติร์ดเฟอตามซ้อมเนี่ยรักเฟอจังฮันตะวอดส้มอ้อยลูกอุตุกสอลเอาขยมขยมชมูเยนูไอปะในขยมชมูตาทินให้ละเงียดล้างพวกขยมบกยกเลยจำในไอเรื่องเฟอบนตรึงรักไงล้อดำไปอ้อยพวกยืงบ้านแต่จับกำนาท้องตามปัดเลยนู้พวกยืงยกตามคลุ้นเหมือนกาตีจังฮันไอนู้ก็กร้อนแต่บ้านจีพอลบนได้เกออุตุเอาอีปะนกใต้บำนาใต้สัจจะคางขยมทะลุขนงดำไหลนะคือเนี่ยเติร์ดแต่เอาไอ้ขนงดำไหลนุ๊กมันอาจกบฏซ้อนในยาจีมวยปุ๊กขยมบานไหลสลับจีขมเอาแต่หายตาปุ๊กขยมเลยจังบานระบอกแดงลุยกหมกเทอร์ไอตีเลยพบปุ๊กขยมนี้ขมีนเอาไว้กลางปีกรรมหนึ่งบนได้ปุ๊กขยมบานก่อแสงก้าวดังในรูนุ๊กตีใต้ดอยซาแต่ตีนี้ปุ๊กขยมเติร์ดใต้ประกันสัจจะเตียงตรังดำไม่กุมเอาไอ้เมียนบาประกันบนไทม์ตีกรุบยางสำหรับปุ๊กขยมก้าวดังในรูนุ๊กเมียนในอย่าไว้แดงอ้อลุยระบบโลกได้เอาไอ้ปุ๊กขยมในกรองกรรมจนดาสไอ้หลังจิกมือเติร์ดเคยหายนี่ใหญ่หายขมอยแตงปีก็บานอรุณีบัดปีกันไลน์นี่ตือไอ้ล้างสิทานบานยกลอยดัลขมอยอ้อยมกวิ่งเตอ้อยประปุ้นเติงลอยแสนยกมกรอบอ้อยบานกรุบดับเหมือนดอลลาร์ลอยแสนหายตกอ้อยขมอยในเปลยกหนึ่งบานปรับประปุ้นหนึ่งเอปุกมาได้อ้อยช่วยเทวจังหันยกเตอประเกนประซองรู้หายมันอยู่ปนมันปุ๊กเก๋ก็บานเทวบนอุตุกสอลอ้อยเตอขมอยแตงปีดำใบบานรมดอกกำปีระบอกปุ๊กเก๋คลาจับตั้งปิดไงหนุ่มหมกเมียนเนี่ยนามันเนี่ยได้เคยขมอยแตงปีเนี่ยหนุ่มเตี๋ยเต๋หายเรื่องนี้เตียนนี้ก็ส้มบรรจับโดยบริโบตรมตายปนในไอ้หงลูกเนตุสนาจะตีรอบอ่านเรื่องติงพเทคเมาส์โซบัญจบได้บริโบตรมตายปนในเรื่องในเตียนใบจมเนื้อสเซลังตามพนดกำหนดหนังกาจือระบบมนุษย์ดานเมียนจมเนื้อมันกำหนดทับปิดหรือมันปิดหนุ่เตในเตียนเรื่องขมายเจ้าชนะดานผลัดเรื่องในเตียนเจ้าพิศาขมายเจ้าพิเศษคือเรื่องขมายหนังเรื่องอบรมสมจด subscribe หนังสัญญากันดังดับใบกมอยข้อค้านในเรื่องในเตียนทำไมสมจดไลน์หนังจดแชร์ดับใบใจรำเละในเรื่องแตงนี้ตอดมัดแพะหนังกรมกรูซาสมจูนโปลูกเนตเอาจุบประเทศแต่หนังสิกได้ซอกสิกได้ร้านรกตัวตัวเตี้ยนเมียนบ้านกรุบกรมกรัวซาเมียนดำนากำสานเตยตีจิตตีจงไงส้มอจุบแต่ซอกหนึ่งสวัสดิ์พิมขยบบ้านส้มออกกุนหนึ่งส้มกรุบลี